안녕하십니까. 안녕하세요, 선생님. 아, 예. 우리 우유대 오랜만에 오셨는데, 예, 이장님. 예, 드릴 것도 없고, 이거라도 이렇게 저녁 때 좀. 다들 뭐야, 드십시오. 감사합니다. 이거는 뭡니까, 이거는? 노란 가오리입니다. 예? 노란 가오리. 꼬리가 이렇게 침 있어가지고 치면 예. 이렇게 막 그 나가는 그 가오리, 노란 가오리. 아, 독침이 있는 거예요? 아, 이제 그 지금은 없고. 제거를 했고, 예. 네. 이렇게 그냥 뜯어서 먹으면 되는 거예요? 네, 가위로 잘라고 뜯어갖고 초장에 찍어서 드시면 돼요. 아니면 구워 드셔도 되고. 아 이걸 구워도 먹어요? 네, 구워갖고 드셔도 되고. 예. 이게 구워갖고 드시면 더 맛있어요. 야, 이건 뭐 농구하고 수고합니다. 이거는, 아이고. 이것도 같이 구워 드세요. 네네. 우와, 우리 이 귀한 거를. 예, 예. 진짜 크다. 어휴. 네, 맛있게 드십시오. 예, 이장님, 진짜 잘 먹겠습니다, 이장님. 아, 예, 너무, 고맙습니다. 예, 감사합니다. 예, 예. 이장님. 네, 맛있게 드십시오. 예. 이장님, 감사합니다. 감사합니다. 이거를, 야. 그럼 이거를 오빠. 이걸 잡고, 저까지 뭐 걸어놔 보세요, 그럼 그거는, 그러니까, 이거부터 시작하는 거예요, 자자. 연습을 해야지. 예, 일단 살 잡아보세요, 이거 살. 보세요, 이거 살. 아니, 이거는 말린 거니까, 여기 살짝 대고. 네. 오징어 먹잖아요. 마른 오징어. 네. 그거 마른 오징어 생각하면 되지. 마른 오징어. 이쪽 얼굴 쪽 보지 말고 그냥 살. 얼굴이 있어요, 얘가? 아니 그냥 얼굴 없죠. 이 정도는 편안하게 잡아야 돼. 얼굴 보고. 나 욕 나올 뻔했어, 지금. 야! 진심 욕하려고 했어. 너, 나 극복했어요. 아니, 자 마늘? 레벨 1. 많은 레벨 거는 그래도 극복. 좀. 우리 뭐 다 잘하는 사람 없으니까. 응. 그럼 해보는 거. 해보죠 뭐. 이거 그럼 나 호동이는 이거 비대 뺏기고 응. 내장 뺏기고 응. 그다음에 저 장작하고 장작해가지고 저 가마솥밥을 해. 응. 뭔가 보통은 그런 거 있잖아요. 이런 예능하면 뭔가 나의 요리 솜씨를 뭔가 뽐내고 싶고 이런 게 있잖아요. 근데 저는 그럴 실력이 안 되거든요. 뭐죠 이렇게 고기 잡으면 고기 손질하는 것부터 한 번도 손질을 해본 적이 없잖아요. 약간 일본식 카레 있죠? 좀 걸쭉하게. 그런 카레, 뭐, 닭가슴살 튀김 해갖고, 뭐 그런 돈가스 카레 이런 거. 아, 지금 걱정 이만저만 아니야, 진짜. 잡아라. 저 거에다 하나, 둘, 셋. 정말 조심해야 돼. 잠깐만요. 이 정도면 아주 예. 오빠, 아닙니다. 기름이 없을 수가 없어요. 기름. 이 가마솥은 기름으로 이렇게 관리를 해야 돼. 안 그러면요 이게 다 숨을 쉬거든요. 이 사이에. 그래서 이게 기름칠을 안 해주면 이게 녹이 슬어요. 믿음이 안 가노. 알겠어요? 이 무쇠솥은 이거 항상 기름칠을 그러니까 빨리 둘이 헹구라고. 아까 기름 뜨는 거는 지극히 당연한 겁니다. 아유 얘도 저 손 담그기 싫어가지고. 이거를 영혼이 오늘 야 손을 넣었어 이 사람아. 아 손을 이제 내서 해야 돼요? 이제 다 됐어. 그래야지 그거를 해본 적이 없는데요. 그냥 살. 세게 해야 돼요? 어. 그렇지. 오. 형 느낌 오네. 잘 맞으면 딱 손맛이 좋지. 예. 한 번 더 맞으면 쫙 쪼개진다. 스트레스 풀리네 이게. 그렇지. 그렇지. 네, 손맛이 있네. 또 좋네 형님. 야, 이거 어렵겠는데. 야, 너는 팔짱 잘한다, 진짜. 예? 이 장작 이게 쉬운 게 아닌데. 그렇지. 알았어요 이제. 원리를. 원리를.
왜? 아니 이걸 네 명이서 어떻게 먹습니까 이거를? 아 참. 이게 더요? 뭔데요? 이거를. 뭘? 밥? 예. 누나. 이거는 뭐? 야, 저 카메라 잡아. 그럼 이거를 장작을 이렇게 했는데, 예? 보이소? 이렇게. 누나 이거 햇반이가? 누나 이거 햇반이가? 이거 누구 입에? 어? 아 이게 알았다. 이거 좀. 다 해올게. 이걸 다? 밥을 이렇게 많이 먹는다고? 오빠 진짜 많이 하긴 했다. 가마솥밥은 조금 더 많이 넣어야 되나? 물을 와 물을 조금 더 넣어야 될 것 같은데, 그지? 이게 가마솥은 조금 더. 편하게 가마솥은 물을 조금 더 넣어야 되겠다. 맞아요? 예, 물을 조금 더 넣어야 돼. 아니 그래도 이게 넓어지잖아요. 맞아요? 너무 많아 난. 손목 여기 반까지로 와야 되는데. 용화야, 네가 볼 때 어떻노? 물 많지? 아, 네가 볼 때 어때? 아니야 내가 조금 많은 것 같은데요? 많다. 안 그래도 손 담가버 있어. 근데 가마솥밥 뭔가 오래 끓이니까 그래. 이밖에 안 돼. 조금만 덜어내죠. 형. 좀 많은 것 같긴 해요. 진짜? 안 그렇다니까. 아, 이 정도면 원래 많은 거죠. 원래 그냥 이거 막- 진짜 우리가 먹을 수 있을까? 우리가 이거 저 현지인 되려고 뭐 우리가 뭐 이거 누구 따라하는 게 아니고 이 토치가 있는데도 네. 이건 아마추어예요. 이게 없다 생각해야 돼. 오케이. 안 그래? 맞아요. 근데 그 막 어렵다 카던데. 불 붙이는 거 어렵다 하지요. 그런 오빠 이거 있어. 그거 한참 있어야 돼요. 그거 하려면은 나무에 불이 붙어야 그걸 하는 거지. 어디 보기를 봤네. 다 됐네. 아닙니다. 이거 불 붙이는 게 얼마나 어려운데 이게 종이에 붙는 거지. 네. 종이에 있는 그 나무로 올라타려면 오래 걸려요. 그 최소한의 종이를 가지고 네. 꺼졌어요? 아니 예 그렇죠. 그 쉽지가 않다고. 참 이따 필요하다며. 토치 그건 한 토치가 아니다. 그래 이거 진짜 이걸로 해낼 수 있다니까. 됐어? 아니 이렇게 쉽게 안 됩니다. 이게 나무로 붙으려면은 꺼졌는데? 꺼졌다 할 때가 꺼진 게 아닙니다. 형 진짜 이런 말 하기 죄송한데 형 너무 귀여워요. 꺼졌다 할 때가 꺼진 게 아닙니다. 그다. 가. 아니 형. 빨리 흔들면 돼 그냥. 없어. 아니 저걸로 붙어요. 나무만 조금만 붙으면은 형 저 방송에서 예전에 멧돼지 놀래라. 아 진짜. 야 갑자기 멧돼지 하는데 네가 갑자기 나타나가지고 온나 고생했어. 그럼 먹고 갑오징어입니다. 아 2마리가 뒀구나. 야. 이것도 이제 해가지고 이 생물인데 라이트를 하고 있는데 있어봐. 황호야. 라이터 좀 켜자. 죄송합니다. 황호야. 라이터 켜는데 자꾸 불어가고 꺼져. 지도 오면서 징그러 볼 줄 많이 봐가지고 공물이 있는 거야. 어? 형 이거 밥 하려면 우리 1시간 넘게 걸리겠는데 지금. 야, 내 태어나서 진짜 생선 손질 처음 해본다. 이거 해보고 싶었는데. 일단 이 머리를 자르자 그러면. 자르는 건 네가 잘라라. 해보시고 싶으셨다고. 근데
그러면 아가미 쪽에 선배님 그 칼을 놓고 우와. 이거를 그래 이래가지고 네. 해 거기서 안 나와. 여긴가? 어디 거기서 나와? 이렇게 그렇게 한 것이 아니라 비닐도 이렇게 다 해. 비닐 싸게 쳐야지. 노란 건 뭐지? 아이고 쓸개알로 터져서 쓰겄네. 내가 해줄까? 아니야, 내가 어떻게 할게. 응, 해. 그렇게 해버려야지. 다시 아가미 쪽 가셔야 선배님 그 직진으로 가지 않고 컵을 터셔서 그 왼쪽 우측으로 뜯으시겠습니까? 선배님 여기 이게 보이지 않습니까? 이렇게 그래. 이렇게? 정확히 반입니까 선배님? 어떻게 해요? 이거는 이 피부만 벗겨낸다는 약간 그러니까 이렇게요 이렇게. 이렇게요? 좋다. 그렇죠. 종이가 타는 거지? 아직 나무에 안 붙는다. 야, 아, 아. 완전 붙었어, 그지? 우리 드디어 야, 뭐 밥하기 쉽네. 야 이거 느낌이 느낌이 그 삼시세끼 그 있잖아 어쩌편 네, 그 네. 구속자 바보 새끼 같은데 바보 새끼 같은데 덤벼라 삼시세끼 우리는 바보 새끼다. 와 인생의 첫 생선 손질했다. 아, 이야. 그거 해서 이거 나온 거예요? 왜? 우리는 바보 새끼니까. 진짜요? 이게 다예요? 예, 완전 알짜배기만. 다 어디 갔어요? 다 이제 이거는 이제 탕용으로. 와, 이거는 크다. 이거 진짜 농어 이거 이만한 거 보려면은 우와. 어우. 뭐 내장이 자꾸 잘합니까? 뭘 내장이 뭘 내장이 아 놀래라. 아 쪽팔려. 야 이런 리액션을 처음 보는데. 선생님 죄송합니다 욕할 뻔해가지고. 야 이거는 나도 살다 이런 몽기를 처음 본다. 리액션은 뭘 내장이 내장이 야 이수근 분발하자. 야 진짜 분발해야겠는데. 잘 짜라. 예 선배님. 오빠 이제 밥 탈 것 같은데? 예 그죠. 네. 뺄까요? 빼는 게 나을 것 같아요. 용호야. 네. 그래 우리 첫밥인데 섬조사 첫밥. 이리 있어. 요 제일 이쁜 자리입니다. 요 센터. 카메라 가릴래? 아 예. 하나 둘 셋. 바로 하면 이게 아마추어야. 이걸 가지고도 일본 이 중요한 거거든. 그만 열면 그렇지 시청자분들 여기서 채널 못 들어가거든. 궁금하거든.
얼마든지 이걸 주고 막 해서 시청자분들 열어라! 이때까지 그 일본이 답답하다고 막 열어라고! 과학적 있는 분들이 진짜 답답하거든. 열어라! 좀 열어라 지금 좀! 1대 와 하나 김 다색으로. 형 이거 모아놓고 연기가 빵 나와야 되는데 이거. 야! 야! 와 살짝 탄 거 좋다. 누룽지. 옆에 누룽지 봤죠? 와 이 정도 수준 높은데요? 그쵸. 이거 잠깐 이거 숟가락 있나? 이 정도 진짜 와 맛있겠다. 어머야. 누룽지가. 어. 누룽지가. 누룽지가. 와, 그대로 입에 그대로. 돼 있어. 오, 누나 먹어봐. 진짜? 맛있어? 오리지널이다. 와 진짜 진짜? 맛있어. 오빠 누룽지 한 번만 맛봐봐. 아 이것도 예능할 때 다 먹으면 이게 알았다. 채널이 돌아가는 경우가 있어요. 응. 자꾸 저거를 저 호동이가 먹게 되는데 왜 안 먹지? 호동이 먹을 때까지 나 본다. 이게 무슨 리얼이야? 온도 드라마도 이렇게 짜고 안 하겠다. 우리는 삼시세끼 스피노프 바보 새끼.